전희주 씨를 소개합니다. 달콤한가요 당신 빠진 그 사랑 난 싫어요 당신을 볼 때면 눈시울이 시큰거려요 그렇게 다정하지나 말지 내게 잘해주지 말아지 오래 혼자 가슴만이 해왔지만 아닌 척 물어둘 거야 가요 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 노래 가사처럼 저 사랑이 아니겠지요 가요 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 바람 같은 그 사랑 그만 나를 흔들고 가요 예쁜가요 괜찮은가요 당신 만난 그 사람 난 미워요 당신이 웃으면 또 가슴이 시큰거려요 그렇게 가져가지나 말지 내게 잘해주지나 말지 오래 혼자 가슴만이 해왔지만 아닌 척 묻어둘 거야 가요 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 노래 가사처럼 저 세월이 아니겠지요 가요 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 바람 같은 그 사랑 그만 나를 흔들고 가요 가요가 내 얘기 같아요 어차피 아픈 짝사랑 가요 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 바람 같은 그 사랑 그만 나를 흔들고 가요 안녕하세요. 네, 안녕하세요. 가수 전예준입니다. 반갑습니다. 네, 2026 구리 유채꽃 축제 폐막식 엔딩 가수로 인사드리게 되었는데요. 여러분들 저 보고 싶으셨나요? 보고 싶으셨던 것 같아요. 우리 팬 여러분들이 너무 많이 와주셔가지고 제가 첫 곡으로 제 신곡 가요가요를 들려드리는데 너무너무 행복하게 들려드렸던 것 같습니다. 오늘 특히나 우리 팬 여러분들께서 반응을 너무 잘해주셔서 오늘 구리 유채꽃 축제 느낌이 아주 좋은 것 같은데요. 여러분 어떻게 생각하세요? 오늘 너무 기분이 좋은데요, 여러분? 오늘 또 좋은 무대, 좋은 노래 많이 들려드리고 가도록 하겠습니다. 여러분 감사합니다. 너무 보험을 너무 심하게 잘해주시는데 여러분 이 텐션이 마지막까지 쭉 이어가시길 바라면서 우리 텐텐 여러분들만 소리 한번 질러볼까요? 하나, 둘, 셋! 다시 하나, 둘, 셋! 좋습니다. 우리 관객 여러분들도 함께 소리 질러볼까요? 일단 우리 여기 계신 왼쪽에 계신 우리 관객 여러분들 소리 한번 질러볼게요. 하나, 둘, 셋! 오른쪽 우리 팬 여러분들 지르지 마시고 자 이제 지릅니다. 오른쪽에 계신 우리 관객 여러분들 소리 한번 질러볼게요. 하나, 둘, 셋! 좋습니다. 우리 저 끝에 계신 우리 관객 여러분들 소리 한번 질러볼게요. 하나, 둘, 셋!
우리 팬 여러분들만 이렇게 소리를 질러주시네. 아 정말 여러분 우리 관객 여러분들도 호응을 열심히 해주시면 제가 더 열심히 좋은 모습 많이 보여드릴 것 같거든요. 여러분들 박수 많이 쳐주시고 호응 많이 부탁드립니다. 오늘 정말 많은 관객 여러분들께서 와주셨는데요. 저 뒤에도 저 부스에도 정말 저 끝에도 많이 계시는 것 같은데 전유진 보이세요, 여러분? 보여요? 저 뒤에 계신 우리 관객 여러분들 보이시는지 모르겠는데 보이시면 이렇게 손 한번 들어주세요, 여러분. 아, 잘 보이시는구나. 아, 다행입니다. 네, 너무 감사드리고요. 오늘 또 많이 와주셨는데요. 좋은 노래 많이 들려드리도록 하겠습니다. 오늘 제가 구리에 왔는데 구리는 제가 노래를 부르러 처음 오거든요. 그래서 옷도 이렇게 약간 구리 색깔로 되게 맞춰서 입어봤는데 여러분 어떻게 생각하세요? 센스가 있었나요? 잘 어울려요? 네, 감사합니다. 오늘 또 이렇게 조용구 선배님께서 유채꽃 여신이라고 이렇게 소개를 해주셨는데요. 오늘 구리 색깔 옷을 입고 유채꽃 여신으로서 다음 곡 들려드리겠습니다. 다음 곡은요. 여러분들께서 다 아실만한 곡 준비했습니다. 초혼이라는 곡 들려드릴게요. 박수 주세요.
감사합니다. 오늘 너무 행복한 날인 것 같아요. 이렇게 제가 노래를 부르고 있을 때 많은 관객 여러분들께서 호응을 많이 해주시는 날에는 진짜 너무 노래하는 게 기분이 좋거든요. 오늘 딱 그런 날인 것 같습니다. 너무너무 감사합니다. 저희 팬 여러분들께서 제가 물을 마실 때마다 꽃에 물을 준다고 이렇게 표현을 해주시거든요. 여러분 오늘은 어떤 꽃이에요, 저? 뭐라고요? 유채꽃이요. 오늘은 네, 유채꽃에 물을 주고 다음 곡 소개하겠습니다. 네, 여러분 당황하셨나요? 다른 관객 여러분들? 우리 팬 여러분들 제외하고 계신 우리 관객 여러분들은 어떤 꽃이라고 생각하세요? 유채꽃 맞나요, 오늘? 대답하기 좀 힘들어하시는 것 같아요. 유채꽃이에요, 오늘? 괜찮아요? 유채꽃 여신 맞나요, 오늘? 감사합니다. 구리 색깔을 이렇게 입었는데 여러분, 구리 유채꽃 여신. 네. 그럼 다음 곡 들려드리도록 하겠습니다. 네, 다음 곡은요. 여러분들과 함께 즐기실 수 있는 곡 준비를 했는데요. 서른도 선배님의 추억 속으로라는 곡 준비했으니까 여러분들 다 같이 따라 불러주시고 박수 많이 쳐주시면 감사드리겠습니다. 추억 속으로 들려드릴게요. 너와 내가 밤새도록 춤을 추던 그 시절 갈래머리 단발머리 목각치마 휘날리며 주름 잡던 그 시절 그 모든 남자친구들 그 모든 여자친구들 오늘따라 너무나 보고 싶네. 가끔씩 생각나는 그 친구들 아직도 그때처럼
목소리가 또 갑자기 작아졌네요. 다시 가야겠다. 앵콜 앵콜 앵 박정 쳐서 앵콜. 아, 좋습니다. 그럼 어쩔 수 없이 제가 한 곡 더 들려드리고 가도 될까요? 최고예요? 네. 아, 그러면 여러분들께서 이렇게 원하시니까 제가 앵콜곡을 한 곡 더 불러드리고 가도록 하겠습니다. 여러분, 전유진 실제로 보니까 이렇게 가까이서 좀 뵙고 싶으시죠? 좋아요? 가까이서 뵙고 싶으세요? 우리 팬 여러분들만 가까이서 보고 싶으신 것 같아요. 우리 관객 여러분들, 전유진 실제로 가까이서 보고 싶으신가요? 그럼 제가 다음 곡은 또 앵콜 곡이니까 여러분들과 가까이서 소통하면서 노래를 불러보려고 합니다. 여러분들, 그러니까 안전에 유의하시고요. 앉으셔서 너무 또 이렇게 보고 좋으셔가지고 이렇게 서서 이렇게 막 하시면 다치실 수도 있으시니까 앉으셔서 이렇게 신나게 엉덩이도 좀 비벼주시고 앉으셔서 저렇게 또 해주셔야 돼요. 전유진이 이렇게 내려갈 수도 있으니까 여러분들 마음의 준비를 좀 하시고, 언제 내려갈지는 몰라요. 여러분, 제 마음대로 내려갈 건데 일단 노래를 들려드리면서 여러분들의 호응을 살피면서 제가 내려갈지 말지를 정하도록 하겠습니다. 그럼 다음 곡 앵콜곡 바로 들려드릴게요. 여러분들 음악 주세요.
자. 뭐라고요? 앵콜이에요? 앵콜 맞나요, 여러분? 다시 한 번 더. 앵콜, 앵콜. 아, 또 이렇게 원하시니까 제가 한 곡을 더 하고 가도 될까요, 여러분? 제가 또 엔딩이니까 좀 더 하고 가도 되죠, 여러분? 그러면 뭐라고요? 밤새도 돼요? 밤샐 만큼의 곡은 없어요, 저한테 지금. 그래서 그래도 제가 준비해 놓은 곡이 몇 곡 있으니까 또 구리에 왔는데 유채꽃 또 이렇게 여신이라고 소개를 해주셨는데 제가 네 곡만 부르고 갈 수가 없으니까요. 한 곡만 더 부르고 가도록 하겠습니다. 여러분 괜찮아요? 여기 우리 또 오른쪽에 계시는 관객 여러분들 괜찮아요? 좋아요? 그러면 한 곡 더 들려드리도록 하겠습니다. 사실 우리 또 여기 계신 우리 관객 여러분들 제가 안 갔거든요. 또 여기 또 오른쪽에 계신 우리 관객 여러분들 얼굴도 좀 뵈고 해야 되니까 한 곡 더 또 이렇게 들려드리고 가도록 하겠습니다. 그럼 여러분들 박수와 함성 많이 부탁드립니다. 그럼 다음 곡 들려드리겠습니다. 박수! 그리움 두고서 하지만 나 홀로 있으면 외로운데 그대의 얼굴을 바라보며 정겨운 얘기를 나눌래. 어디서 오는지 알 수는 없지만 사랑은 이렇게 달콤한 거. 아쉬움 두고서 하지만 남겨진 시간이 너무 많아. 내 인생 모두가 사라져가고 이 느낌 우리는 영원해. 어디서 오는지 알 수는 없지만 사랑은 언제나 광활하고 다치구나. 그대여 이 아름다운 세상에 나를 담아줄 수 없는가. 그대여 이 아름다운 세상에 오직 하나뿐인 그대. 박수!
아유 잘한다 우리 유진이. 아유 고마워요.